50대 통장에 현금 10억이 생기면 어떤 일이 벌어질까요? 인구의 1%만 아는 진짜 현실 3가지로 요약해드립니다. 첫째, 생존을 위한 노동에서 벗어납니다. 이제는 얼마를 버느냐보다 어떻게 지키고 굴리느냐로 삶의 운영체제가 완전히 바뀝니다. 둘째, 인간관계가 좁아집니다. 시기와 부탁을 피해 소수의 핵심 관계에만 집중하는 자발적 고립을 선택하며 정신적 에너지를 아낍니다. 셋째, 건강에 집착합니다. 이 자산을 누릴 시간을 늘리기 위해 매일의 루틴과 식단을 철저히 관리합니다. 결국 10억은 목적지가 아니라 진짜 내가 원하는 삶을 살기 위한 입장권입니다. 여러분의 10억을 응원합니다.